มิงลาวันเช่นยามาเนเมกาโร่ปงนามิพิปาร์เรยามาการเลชิเจเบนายเงทูคิวมิวมาชิเดคอนสตรัคชั่นคอมพานีตะคู่มาบีมอินจิเนียร์อนีเนะเอลลุงนิบาร์เรเช่นဒီဗီဒီယိုလေးကနေတစင်ညီမရဲ့ experience တွေကို sharing လုပ်ပေးချင်ပါတယ်။ညီမက2015ခုနှစ်မှာ TU Mobi ကနေပြီးတော့ BE 7နဲ့ဝယ်ရရှိခဲ့ပါတယ်ရှင်။ဝယ်ရပြီးတဲ့နောက်စိုင်းအင်ဂျင်နီယာအနေနဲ့တစ်နှစ် Quality Surveyor အနေနဲ့နှစ်နှစ်နီးပါးလောက်အလုပ်လုပ်ခဲ့ပါတယ်ရှင်။အလုပ်လုပ်နေရင်လည်း BIM ကိုလေ့လာပြခဲ့ပါတယ်။ BIM ကိုလေ့လာနေရင်လည်းဒီနိုင်ငံခြားတိုင်းပြည်တစ်ခုခုကိုသွားပြီးတော့အတွေ့အကြုံယူခြင်းနဲ့စံတာရှိခဲ့ပါတယ်ရှင်။အဲ့ဒီအချိန်မှာကိုယ့်ရဲ့ပညာရည်အချင်းနဲ့ဒီနိုင်ငံတွေမှာလှုပ်လှုပ်လို့ရမလဲဆိုတာကိုလေ့လာကြည့်တဲ့အချိန်မှာဂျပန်နိုင်ငံ၊စင်ကာပူနိုင်ငံကဖြစ်နိုင်ပါတယ်။အဲ့တော့ကြောင့်မလို့ညီမအနေနဲ့ကစင်ကာပူထက်ဂျပန်နိုင်ငံကိုပို့ပြီးတော့စိတ်ဝင်စားမှုရှိတယ်။အစကတည်းကလည်းဂျပန်နိုင်ငံကဤပညာထွန်းကားတဲ့နိုင်ငံ၊ရည်ကြီးမှုရှိတဲ့နိုင်ငံဆိုပြီးတော့သိထားတယ်။အဲ့ဒီအပြင်မှာကိုယ့်ရဲ့စီနီယာတွေဂျပန်နိုင်ငံမှာလှုပ်လှုပ်နေတာမျိုးရှိတယ်။အဲ့တော့ကြောင့်မလို့ညီမဂျပန်နိုင်ငံကိုသွားဖို့ဆုံးဖြတ်ခဲ့တယ်။ကိုဂျပန်နိုင်ငံကိုသွားမယ်ဘာရီပြင်ဆင်ဖို့လိုလဲဆိုပြီးတော့လေ့လာကြည့်တဲ့အခါမှာတော့ဘာသာစကားကအရေးကြီးဆုံးဖြစ်နေတယ်ဘာသာစကားမှမရဘူးဆိုလို့ရှိရင်ကျန်တာဘာမှဆက်လုပ်လို့မရမယ့်အနေအထားတစ်ခုမှရှိတယ်အဲ့ဒါကြောင့်မလို့ညီမကဒီအလုပ်ထွက်တယ်ပေါ့နော်ထွက်ပြီးတော့ဒီဂျပန်စကားကိုဒီဇိုင်းမမတ်နဲ့လေ့လာဖြစ်ခဲ့တယ်အဲ့ဒီအချိန်မှာဒီ WeTech Myanmar Facebook Page ကနေပြီးတော့မြန်မာ engineer တွေအတွက်ဂျပန်နိုင်ငံရဲ့အလုပ်ခေါ်စာကိုတွေ့ခဲ့ပါတယ်အတွက်ညီမအင်တာဗျူးဖြေဖို့လျှောက်လွာတင်တယ်အင်တာဗျူးဖြေခွင့်ရခဲ့တယ်အောင်ခဲ့တယ်ပေါ့နော်ဒီလိုနဲ့ညီမဂျပန်နိုင်ငံကိုရောက်လာခဲ့ပါတယ်ဂျပန်မလာခင်ညီမဘာတွေပြင်ဆင်ခဲ့ရလဲဆိုတော့အဓိကတော့ဟိုဂျပန်ဘာသာစကားပေါ့နော်ဂျပန်ဘာသာစကားကိုလေ့လာတယ်ဒီကို level တစ်ခုစီအောင်ဖို့အတွက်လေ့လာတာမျိုးကြီးပဲမဟုတ်ပဲတခြားဒီအပြင်ဘက်ကဒီလေ့လာလို့ရတဲ့နာပေါ့နော် business နီဟွန်ကောပဲဖြစ်ဖြစ်ခဲကောပဲဖြစ်ဖြစ်လေ့လာပြခဲ့ပါတယ်အဲ့ဒီအပြင်ကိုမှညီမဘင်နဲ့ပတ်သက်တဲ့ဂျပန်လိုအခေါ်ဝေါ်အသုံးနှုန်းတွေကိုလည်းဟိုကိုရှာနိုင်တဲ့လောက်ရှာပြီးတော့လေ့လာပြခဲ့ပါလိမ့်ရှင်။အဲ့လိုနဲ့ညီမ2019ခုနှစ်ခုနှစ်လပိုင်းမှာဒီဂျပန်နိုင်ငံကိုရောက်တယ်ပေါ့နော်။ဂျပန်နိုင်ငံကိုရောက်ရောက်ချင်းမှာအခက်ခဲရလို့တော့မဟုတ်ပင်မဲ့ညီမကမြန်မာနိုင်ငံမှာနေခဲ့တဲ့မြောက်ကာလပတ်လုံးကမိသားစုနဲ့ပဲအနေနဲ့အတူတူနေခဲ့တာဖြစ်တဲ့ဒီဂျပန်နိုင်ငံကိုကိုတယောက်တည်းပဲလာခဲ့တယ်ကိုတယောက်တည်းပဲနေရတော့မယ်ပေါ့နော်နေရတော့မယ့်အခါမှာဒီခက်ခဲလိုက်တာရယ်လို့ပြောရလားအောင်တော့မဟုတ်ပင်မဲ့အသားချဖို့အတွက်စူးစမ်းရတဲ့အပိုင်းတွေရှိခဲ့ပါတယ်ရှင်ပြီးတော့ညီမကဂျပန်ရောက်ရောက်ချင်းလုပ်ငန်းခွင်တန်းဝင်ရတာမျိုးတော့မဟုတ်ဘူးရှင်ဒီ training ပေးပါတယ် training 2လဝင်ရပါတယ်ရှင်ဘာတွေ train ပေးလဲဆိုလို့ရှင်ရတော့ဒီလုပ်ငန်းခွင့်သုံးဂျပန်ဘာသာစကားပြီးသွားလို့ရှိရင်မန်နာပြီးသွားလို့ရှိရင်ဒီကိုယ့်ရဲ့မိသားနဲ့ဆိုင်တဲ့ဂျပန်လိုစာရီကို train ပေးပါတယ်ရှင်အဲ့ဒါပြီးတော့မှညီမကတကယ်လုပ်ငန်းခွင့်ကိုဝင်ရပါတယ်ဒီလို training ယူပြီးသားဖြစ်တဲ့ကြောင့်မို့လို့တကယ်ဒီလုပ်ငန်းခွင့်ကိုဝင်တဲ့အချိန်မှာဒီနိုင်ငံခြားသားတယောက်အနေနဲ့အဝင်ခွင့်ကျမဖြစ်နေတာမျိုးအဆင်မပြေတာမျိုးတော့မရှိခဲ့ဘူးရှင်အဆင်ပြေခဲ့ပါတယ်ပြီးတော့ညီမလုံးလုံးကတဲ့ဟိုနေရာညီမကဘင်အော်ပရေတာအနေနဲ့အလုပ်လုပ်ရတယ်ပေါ့နော်ပထမဦးဆုံးဟိုအလွယ်ပြောရမယ်ဆိုလို့ရှိရင်ညီမကရုံပိုင်ပေါ့နော်ရုံပိုင်ဘင်အော်ပရေတာအနေနဲ့အလုပ်လုပ်ရတယ်ပထမဦးဆုံးတစ်နှစ်လောက်ကတော့ညီမကဒီဘင် model ကို create လုပ်တယ်ဘင် model အနေနဲ့အလုပ်လုပ်ရတယ်အဲ့မှာတစ်နှစ်လောက်တစ်နှစ်ကျော်ကျော်လောက် experience ရှိသွားတဲ့အခါမှာညီမကို management ဌာနကိုပြောင်းပေးပါတယ်ရှင်အခုတော့ညီမကဘင် management ဌာနမှာလုပ်လုပ်နေရပါတယ်ဒီဌာနမှာတော့ဒီ simulation လုပ်တဲ့အပိုင်းတွေ 5G take off လုပ်တဲ့အပိုင်းတွေကိုလုပ်ကြပါတယ်ရှင်ဒါကတော့ညီမရဲ့အလုပ်နဲ့ပတ်သက်တာပေါ့နော်အလုပ်ကဒါကြီးလုပ်ကြပါတယ်အလုပ်ထဲမှာအခက်အခဲကတော့ဒီခုကိုတင်ပေးမယ်ဂျပန်လူမျိုးစီနီယာတွေရှိတယ်သူတို့ကလည်းကိုယ်နိုင်ငံသားသားဖြစ်တဲ့အတွက်ကြောင့်မို့လို့အများကြီးနားလည်ပြီးပြီးတော့တင်ပေးပါတယ်ရှင်။အဲ့တော့ကိုယ်ကလည်းတရားလေးလိုက်မှတ်ပြီးတော့တရားလိုက်လုံနိုင်အောင်တော့ကြိုးစားရပါတယ်။လုပ်ငန်းခွင်နဲ့ပတ်သက်ပြီးတော့အရင်ကြီးခက်ခက်ခဲခဲကြီးတော့မရှိဘူး။အခုအချိန်ကြီးတော့အဆင်ပြေတယ်။ဒါကတော့ညီမရဲ့အလုပ်အကြောင်းပေါ့နော်။အလုပ်ကတော့ပုံမှန်က Monday to Friday ကတော့ဒါလုပ်ခွင့်ရဲ့အလုပ်လုပ်ကြတယ်။ Saturday Sunday ကတော့ပုံမှန်ပေးရက်ဖြစ်တယ်ပေါ့နော်ညီမကပုံမှန်အလုပ်ဖွင့်ရက်တွေမှာတော့အလုပ်လုပ်တယ်ပိတ်ရက်တွေမှာတော့တကယ်ချင်းနေနဲ့ချိန်ပြီးတော့ခြောက်သွားခြောက်စားတာတွေလုပ်တယ်ဒါပေမဲ့အဲ့လိုမျိုးကြီးအများတန်းနေနေတာလားဆိုတော့မဟုတ်ဘူးပေါ့နော်ကိုကဒီတခြားနိုင်ငံမှာလာပြီးတော့အလုပ်လုပ်ရတာဖြစ်တယ်အဲ့ဒါကြောင့်မလို့လိလစရာတွေကအများကြီးကြံသေးတယ်အဲ့ကြောင့်တချို့အများဟို
ปยดีมันยังได้ชาวมุลเลบันเนี่ยช่วยปยดีมันมาอีมานี่เลยกูจะเป็นซาลูอ่ะเดี๋ยวดูเทนูชินจะเป็นซาลีลาเลยทำมาพูดลูชินเอาด้วยซาลีลาบูดูเรื่องเทนูชินเนี่ยเอาด้วยซาลีกูลีลาบีบาร์เลยชินถ้ารู้แล้วจะมาเยี่ยดีจะเป็นเยี่ยจะเป็นมานี่เลยปุ่มเลบันนี่เลยว่าบ่เนาะเราเยอะสุดเราได้ไปเยอะสุดชาวเลยยัดดีชาวเลยทำมาพูดลูชินน้ำเทลีลาจะเด็ดด้วยกูลีลาบีเดยัดด้วยเลยสิบาทเลยน้ำเทลเดชก้ารู้ยังมากันดีจะเป็นอะไรเนี่ยมาจะเป็นลูกมือเดียวเหมือนบีดอเราอย่ารับเสียเดอะจะทำลูกตุลุยยินเจมูรีตุลุยเจนซายดูวันนั้นตัวเราเนี่ยลีลาคุณยากเกินไปเลยสิไอเดียมามาเนี่ยมาจะให้ส่งเชลูกเบลมาสู่ลูชินจะเป็นลูกมือเดียวเนี่ยมาลูกเบลมาสู่ลูชินเนาะกูจินซาดีอ่ะวันนั้นกูจินซาดีอ่ะยังสิเดตุนี่อ่ะมากูตาสูงสูงเลยดูมิวเนี่ยมีเรื่องเจ้าสุสานเนี่ยมีเรื่องเราเดียววันนั้นไอเดียจะมาลูเส้นยี่เลยบ่เนาะยี่มาถ้าเรายี่มาใจเด็ดเฉพาะเนาะแล้วทุกคู่ก็ไม่ใจเด็ดเฉยเลยรู้เราไม่หูเป็นไหมตำยูบ่เนาะโอ้ซาซาเจมาน้ำเล่นไหนเนี่ยเช่นก็จะเป็นลุงยูริกาเอี้ยชิจูสกาบิโอเลยกูว่าพ่อแม่ไม่รู้อย่างเดียวพ่อกูชิจูแข็งอะไรพ่อแม่ไม่รู้อย่างเดียวเฉยมากูชิจูไรด้วยโอ้พาลูกเจออะไรบ่เนาะพาอยู่เจเนี่ยเจออะไรน้ำเลวอันนี้น้ำเลวเป็นเนี่ยโอ้กูเล่าถ้าเส้นมาพี่ลูกช่วยพี่รบจวบละทำมาหมดพารูปจวบเลยบ่เนาะน้ำเล่นไหนที่เขียนเลยทำแม่ที่ดูตู้เนี่ยนี่เนี่ยน้าเล่เขียนละก็ตู้ชี้จู่เลยสุราก็ลูกเดียวยังจู่ตาอาทอมูตีแม่พี่เรนี่เนี่ยชี้จู่รำอยู่พี่เด็กกูเล่าถ้าตัวลูกชี้จู่รำหูเดลูกูเล่าถ้าช่วยพี่รชี้จู่รำอยู่เลยมหูบ่เนาะอะไรก็ตัวเองจะมุดคู่เว้ยอะไรก็ตีเกียร์เลยตีลาบีเลยใช่ไหมล่ะไอ้ตัวเป็ดพี่เราพามาเราไม่ขันสายเราบ่เนาะพี่เราหน้ากว้างจ้าเรากูเลยตัวลูนี่นายังตัวเองจะมุ่งเนี่ยใกล้นี่ยังโอ้ดีจริงเนี่ยบ่เนาะดีจริงพี่เด็กนี่พี่เด็กบ่เนาะอะลุงยูสิบาทเลยพี่เราทีโรงงานคุณเนี่ยมาสู่ลูชินเลยกูแต่เงี้ยชาวต่างพี่เธอจะจำมือลูเล็บปากเลยพี่ว่าลูชินตู้รีก้าจ้ารู้กูรีก้าตู้ภาษาสกาวพี่ว่าบีร์เอาลูลาลูนี่เลยจะจำมือชูลูรีก้ากูรีวูจีดูเต็นเนอร์ลูพี่ว่าลูรีเดชีเอจะชูลูรีก้าเลยอ๋อมารู้ทำมาบ่เนาะตู้ไหนเงี้ยตัวบีร์ตู้ภาษาสกาวเนี่ยลูลูเดชข้าใจยี่ตู้เราทำมาลูไหนมามาหูเราฟูสูบีร์ตู้บีบีร์บ่เนาะกูรีวูย้ายน้าเล็บปีเลยบ่เนาะน้าเล็บปีไปอยู่เลยชีเอทำไมจะชูช่วยจารอเลยดีเนเนสิกันชีเยสิกันเนเนตินเจเดดูจารอเลยกูรีวูเนเนตรีบีจารุบารุลุงยูยีโรชีราบุเนาะไอ้เนี่ยมาทุกเบื้องหน้าก็ดีกูเรียนเนเนสิกถ้าได้พูดลูกเบื้องเนาะดีจะพาลุงยูยีค่ะโซจีเดก้าสิกันจีเดแล้วลูกเดเนี่ยมาเลยตีสิลูกเดตีจ้าลูกเดเบื้องเนาะลุงยูมาตัวลูกเจเนตอันใดที่กูว่าไม่เอาไหนเนี่ยเช่นมากูตีบีอันยูเรชีไอ้เช่นจ้าลูกเช่นจะช่วยลูกเรื่องโอชีเบื้องเนาะดีลุงยูง่าวสูเรง่าโอ้ดีลุงยูเจออะไรเดี๋ยวบอกนะตุง่าโอ้ไม่ใจดอกอุทิศในสูบีรอเส้นเส้นรามยูเส้นเส้นรามยูชีเบื้องเนาะอันนั้นจ้าเราตุลูกว่าดีไรลีบดีบีไรเดี๋ยวบอกนะคนนี้ก็อ๋อดีนี่อารมณ์ฮันลูตัวเลยเราทุกครั้งดีลุงยูไม่พี่เอาดิฉันจู้ซ่าเมื่อสูบีดุยไรอย่างเบื้องเนาะไอ้เช่าเปลี่ยนมาดุยเนี่ยเบื้องเนาะลุงยูเสกูท่าได้เอาเลยท่าได้ผู้เลยลุงเมลุทิศในเบื้องเนาะลุงยูชีเดเราพี่จ๋อเราเนี่ยเป็นแบบพี่จ๋ออะไรตุลูกะแต่ทำไมเราเข้ากันรู้อันนี้เรื่องเต็มบีเอบ่เนาะเต็มบีเลยไอ้แต่ทำไมเต็มบีเลยเข้ามากูว่าติชาแม่กับแม่ติชาไล่ลูกอ่ะแม่บ่เนาะถ้าเราที่จะเป็นลูกยูมาหมดเลยกูแต่ขาดเต็มบีพี่จ๋อมาถ้าได้ขาดเต็มบีนี่อะไรสูรุ่ยเนาะซึ่งพี่ชีรามีอยู่เรื่องมีอยู่เรื่องชีรานายน่ะบ่เนาะไอ้เราตุลูเต็มบีนี่ได้ใช่มากูว่าแต่ไหนรู้แม่มีอ่ะเวลาไล่ลงเนี่ยลูกจูดายันเนาะถ้าเรากูไปมันนั่นมาเราลูเทนเนี่ยถ้าก็แล้วชีเชนนี่ที่เราเนี่ยมาก็ลูเทนมาเยี่ยนจีที่ลูกกันเนี่ยซึ่งมีวุฒิมังงามลูเชนเอาสิ่งนี้เลยลูกมีด้วยเราเทนที่ที่เรากูเชนที่เราไม่ชีบุพี่เราเนี่ยมาก็จะเป็นองศาอะไรอยู่จะกันเลยที่พิมเนี่ยด้วยจงยูเชนอ่ะพี่เธอจะจำลูกกูลงเนี่ยเลยลูกกูลงเชนเนี่ยลูกกูใกล้ยิ้มสีอ่ะวะเนาะ
อ่าเดี๋ยวจะเอามาลุยามาหนีเนี่ยก็ต้องเดินน้องสุยยามาก็ใส่เทมันทาบุต้องเดินสุขะละแล้วสูรุ่ยเช่นเลยน้องจะใช้มาพี่เอาจูดาบีวันเฮียบ่เนาะยาตัวพี่เนาะยังจีกูเรียกยายน้าเลยพี่เลยโอ้อะไรด่าตะคุตะคุปูพี่เอาน้าเลยพี่เลยปูพี่เอาโอ้ชอบปอบปอบเส้นลาบีเลยอะไรหนึ่งยาจีชีเอบ่เนาะเดี๋ยวจะมาลุเลยเส้นบีบาร์เลยลูกเทมายังพิจารณาเยคือเขยลูรอคุเชนที่เราไม่ชีเก็บเอาใช่โอเคดาร์เนี่ยมาเย่ด้วยจงดูเนี่ยจริงชงบีโร่ตัวไล่ดาบเสด็จบ่เนาะเอาบีโร่คู่เลยสิเนี่ยมาไหนเงี้ยมาดีจะไปไหนเงี้ยเอาลาบูด้วยดินเส้นนี้ได้ลูดีอันยาจีชีไม่ลูเทนเนี่ยลูดีด้วยกูจะชินหาโรที่การโรจะเป็นมาตาสกาวอย่างที่ลีลาเขียนบ้างลีลาไหนแต่เราลีลาเขียนบ้างบ่เนาะดีซ่าดีเลเวลด้วยซ่าเลเวลมาหกเป็นเนี่ยจะช้าอคุณสูรุ่งลีลาบุนี่อะไรอย่างที่ Facebook เว็บพิพิ YouTube เว็บพิพิบ่เนาะYouTube มาสูเลยดีจะเป็นตาเต็มไปเลย Native ดี Native Speaker เต็มไปเลยดีจะเป็นตา Channel สูละอย่างที่พิลุ่งพอดแคสต์ลุงยูอัตนาท่องมีสาเพลูยาเร่ Channel สูละอย่างที่สี่ละสี่ลาบีบ่เนาะลุงยูริมาอย่างที่ลีลาเขียนบ้างกูลีลาไหนลีลาแต่ละกูตัวจีเบ่บ่เนาะกูตัวเบ็ปเช่นมาบ้างเราจะคุยกันจ้ารอดีกูเย่ professional เนี่ยพัฒนาได้สารีกูเลยดีจะเป็นรู้ก่อนเนาะแล้วแล้วมีแต่ละลีลาไหนแต่ละลีลาเขียนละก็เส้นจีเมลุเช่นมาเลยนักสงฆ์เช่นนี้เนี่ยการเนาะมูสงฆ์หน้าพิจารณาดูไปบ่เนาะสิ่งกูท่าจะผู้จินเซนลาลาเก่าเนี่ยบ่เนาะยังพิจารณาการยังจีสังเกตไม่ใช่ผู้ยังจีหูกูกูประชามาบีทั้งผู้บ่เนาะแต่ในวันนั้นสุดท้ายยัยปอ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 เปียนี่บ่อลุมิวก็เอาบ่เนาะลุมุซะซะยีเนี่ยปะดัดลุษิยกูอ่ะนักงานจาตาဖြစ်တယ်กูเยโหมีกินภาษาสกาเนี่ยပြောနေရတာမဟုတ်ဘူးအဲ့တော့กูနားလဲနိုင်စွမ်းရလဲအတိုင်းတာရှိတယ်အဲ့ဒါကြောင့်မို့လို့တော်ရုံတော်ရုံလဲဆိုလို့ရှိရင်နားလဲမှုမလွဲဘူးကိုစိတ်ကြံရမပေးမိဘူးเนาะအဲ့လိုမျိုးတွေအတွက်ကိုစိတ်ကိုပြင်ဆင်လာခဲ့တာလဲကောင်းမယ်လို့ထင်ပါတယ်ရှင်โอเคညီမဒီနေ့ sharing လုပ်ပေးချင်တာတော့ဒီလောက်ထိပါပဲရှင်နောက်ထောင်ပြရတဲ့ကျေးဇူးများကြီးတင်ပါတယ်